오늘은 민수기 35장을 보겠습니다. 民数記の35章を見ます。 민수기 35장 16절부터 읽겠습니다. 民数記の35章の16節から読みます。 자, 민수기 35장 16절 만일 천련장으로 사람을 쳐 죽이면 이는 고살한 자니 그 고살자를 반드시 죽일 것이요 その人がもし鉄の器具で人を撃って死なせたなら、その者は殺人者である。その殺人者は必ず殺されなければならない。 만일 사람을 죽일 만한 돌을 손에 들고 사람을 쳐 죽이면 이는 고살한 자니 그 고살자를 반드시 죽일 것이요 もし人を殺せるほどの石の道具で人を撃って死なせたなら、その者は殺人者である。殺人者は必ず殺されなければならない。 만일 사람을 죽일 만한 나무 연장을 손에 들고 사람을 쳐 죽이면 이는 고살한 자니 그 고살자를 반드시 죽일 것이니라. あるいは人を殺せるほどの木製の器具で人を撃って死なせたなら、その人は殺人者である。殺人者は必ず殺さなければならない。 피를 보수하는 자가 그 고살자를 친히 죽일 것이니 그를 만나거든 죽일 것이요. 血の復讐をする者は自分でその殺人者を殺してもよい。彼と出会った時に彼を殺してもよい。 만일 미워하는 까닭에 밀쳐 죽이거나 기회를 엿보아 무엇을 던져 죽이거나 もし人が憎しみを持って人をつくか、あるいは悪意を持って人に物を投げつけて死なせるなら、 원한으로 인하여 손으로 쳐 죽이면 그 친자를 반드시 죽일 것이니 이는 고살하였음이라. 피를 보수하는 자가 그 고살자를 만나거든 죽일 것이니라. あるいは敵意を持って人を手で撃って死なせるなら、その撃った者は必ず殺されなければならない。彼は殺人者である。その血の復讐をする者は彼と出会った時にその殺人者を殺してもよい。 원한 없이 우연히 사람을 밀치거나 기회를 엿봄이 없이 무엇을 던지거나 もし敵意もなく人を突き、あるいは悪意なしに何か物を投げつけ、 보지 못하고 사람을 죽일 만한 돌을 던져서 죽였다 하자. 이는 원한도 없고 해하려 한 것도 아닌즉 また気がつかないで人を死なせるほどの石を人の上に落とし、それによって死なせた場合、しかもその人が自分の敵でもなく傷つけようとしたのでもなければ、 회중이 친자와 피를 보수하는 자 간에 이 규례대로 판결하여 回収は撃ち殺した者とその血の復讐をする者との間をこれらの掟に基づいて裁かなければならない。 피를 보수하는 자의 손에서 살인자를 건져내어 그가 피하였던 도피성으로 돌려보낼 것이요 그는 거룩한 기름을 부음을 받은 대제사장의 죽기까지 거기 거할 것이니라. 回収はその殺人者を血の復讐をする者の手から救い出し、回収は彼を逃げ込んだその逃れの町に返してやらなければならない。彼は聖なる油を注がれた大祭司が死ぬまでそこにいなければならない。 그러나 살인자가 어느 때든지 그 피하였던 도피성 지경 밖에 나갔다 하자. もしその殺人者が自分が逃げ込んだ逃れの町の教会から出て行き、 피를 보수하는 자가 도피성 지경 밖에서 그 살인자를 만나 죽일지라도 위하여 피 흘린 죄가 없나니. 血の復讐する者がその逃れの町の教会の外で彼を見つけてその殺人者を殺しても彼には血を流した罪はない。 이는 살인자가 대제사장의 죽기까지 그 도피성에 유하였을 것임이라. 대제사장의 죽은 후에는 그 살인자가 자기의 산업의 땅으로 돌아갈 수 있느니라. その者は大祭司が死ぬまではその逃れの町に住んでいなければならないからである。大祭司の死後にはその殺人者は自分の所有地に帰ることができる。 오늘 아침에는 이제 도피성 얘기를 하려고 합니다. 今日の朝は逃れの町について話をしようと思います。 이제 살인자가 이제 도피성으로 도망가서 이제 들어가면 살 수 있습니다. 殺人者が逃れの町に逃げて入ると生きることができます。 자, 이제 도피성이 어떤 것인지 PPT를 보면서 좀 말씀을 드리겠습니다. 逃れの町とはどういうものかPPT を見ながらお話しいたします。
자, 이제 도피성 사진이 이렇게 나와 있죠. 逃れの町の写真が今出てきていますね。 실제 이제 도피성이 저렇게 이렇게 생겼습니다. 実際に逃れの町はあのように作られています。 이스라엘에는 이제 도피성이 6곳에 있습니다. イスラエルには逃れの町が8カ所あります。이제 6カ所あります。 요단강 동쪽에 3군데가 있고요. ヨルダン川の東の方に3つあって、 서쪽에 3군데가 있는데 西側に3つあるんですけれど、 그러니까 죄를 지었을 때 살인했을 때 도피성으로 이제 막 도망을 가야 되는데 ですから罪を犯した時に、殺人を犯した時にその逃れの町に早く逃げていかなければいけないんですけれど、 거리가 멀면 피해 보수자가 따라와서 죽일 거예요. その距離が遠いとその血を償う者がついてきて殺すんですね。 그래서 이제 거리가 가까워야 되는데 だから距離が近くなければいけないんですけれ 그래서 ど、 이제 도피성이 6군데 있습니다. 逃れの場所が6カ所あるんですね。 가장 먼 거리에 있는 사람이 48km 떨어져 있다 하더라고요. 一番遠くに離れている人が48キロ離れていると言っていました。 하루만 도망가면 ですから 이제 도피성에 들어갈 수가 있습니다. 1日だけ逃げれば逃れの町に入ることができます。 그럼 뭐 도피성 가까이에서 범죄를 저지를 수도 있고 その逃れの町の近くで罪を犯すこともできるし、 도피성 멀리 떨어진 곳에서 범죄를 저지를 수도 있는데 逃れの町から遠く離れたところで罪を犯すこともあるんですけれど、 뭐 도피성 근처에서 죄를 이제 범했으면 뭐 1km만 달려가면 될 거고 逃れの町の近くで罪を犯したならば1キロだけ走っていけばいいわけですし、 이제 가장 멀어도 48km만 달려가면 되는 거예요. 一番遠くても48キロだけ走っていけばいいんですね。 다시 PPT를 올려주세요. もう一度 PPT を出してください。 자, 이제 이 도피성은 이제 예레미야 31장 21절을 읽어보시면 その逃れの町というのはエレミヤの31章の21節を見てみると、 이제 길표와 표목이 있어요. そこに標柱と道しるべがあるんですね。 그러니까 이정표가 이제 있단 말이에요. 이제 길을 가리켜주는 간판이 있다는 거예요. その道を教えてくれる看板があるということなんですね。 그러니까 누가 이제 범죄를 저지르고 달려가도 금방 이제 도피성이 어디 있는지 알 수가 있는 거죠. ですから誰が罪を犯して走っていってもすぐにどこにいるかわかるんですね。 그리고 이제 도피성으로 가는 길은 길이 가장 좋아요. また逃れの町に行く道が最もいいんですね。 그래서 이제 도피성으로 들어가는 길을 도로를 이렇게 닦아 놓았어요. 逃れの町へ行く道路をこうやって整備をしておきました。 그리고 이제 군데군데 길표와 표목이 있는 거예요. そしてところどころに標柱と道しるべがあるんです。 이쪽으로 가면 도피성이 나온다. こちらに行けば逃れの町が出てきます。 이쪽으로 얼마만큼 가면 도피성이 있다. こちら側にあとどれぐらい行けばこの逃れの町があります。 이제 그거를 가르쳐 주는데 それを教えてあげるんですけれど、 도피성의 이 길의 폭이 14m 정도 된대요. この逃れの町の行くための道の幅が14メートルぐらいになるんだそうです。 그러니까 이제 길표와 표목도 있고 標柱と道しるべもあって、 도로를 닦아 놓았고 道路を整備しておいたし、 그다음에 이제 이 도로의 폭이 14m 정도 ま 되니까 だ道路の幅が14メートルぐらいになりますから、 막 도피성을 금방 찾을 수 있다는 거예요. 逃れの町はもうすぐに見つけられるということなんですね。 자, 이제 도피성이 6군데 이렇게 있는데 逃れの町は6カ所あるんですけれど、 자, 요단강 서쪽에 게데스, 세겜, 헤브론 세 곳이 있습니다. ヨルダン川のその方にゲデス、ヘブロン、セゲムと3つあります。 그다음에 이제 요단강 동쪽에는 골란, 길르앗나못, 베셀 세 군데 이렇게 이제 ま 있죠. たヨルダン川の東の方にはベサンのゴランとまたギルアテのラモテ、ベチェルがあるんですね。 뭐 이스라엘이 뭐 큰 나라가 아니에요. イスラエルという国は大きい国ではありません。 한국도 작은 나라인데 韓国も小さい国なんですけれど、 한국보다도 이제 뭐 더 작은 나라니까 韓国よりももっと小さい国ですから、 이제 뭐 하루만 달려가면 저 도피성에 이제 들어갈 수가 있습니다. 1日だけ走っていけば逃れの場所へ行けるんです。 자, 그다음 예 보세요. その次のものを見ると、 그래서 이제 이 도피성은
이제 누가 들어갈 수 있느냐? すると、この逃れの町には誰が入れるのか。 그럼 살인자가 다 들어갈 수 있느냐? 殺人者といえばみんな入れるのか。 아니에요. 다 못 들어가요. そうではないんですね。みんな入れなくて。 살인자는 이제 두 종류가 있는데 殺人者はその2種類があるんですけれど、 오늘 민수기 35장에서 읽어봤죠? 民数記35章で読みましたね。 이제 고살자가 있고 오살자가 있어요. この悪意を持って殺した殺人者と知らずに殺した殺人者がいるんです。 이제 악의를 가지고 적의를 가지고 원한을 가지고 사람을 죽인 살인자가 있고요. 悪意を持って敵意を持って人を殺したこの殺人者がいて、 근데 악의가 없고 적의가 없어요. また悪意も敵意もないんです。 계획을 세운 적도 없는 거예요. 計画を立てたこともないんです。 실수로 이제 사람을 죽인 사람이 오살자죠. その失敗でこの人を殺してしまったこの人がその知らずに殺した殺人者と言います。 이제 오살자를 좀 이렇게 설명을 해드리면 この知らずに殺した殺人者の話をすると、 산에 올라가서 이제 나무를 한 거예요. 山に行ってはこの木を切っていたんです 이제 ね。 도끼로 이제 이렇게 나무를 딱 찍는데 この斧でその木をこうやって切るんですけれど、 그냥 세게 이제 이 나무를 찍으려고 強くこの木を打とうと思って、 막 뒤로 이제 이만큼 해가지고 이제 탁 이렇게 이제 찍는데 その後ろにこんなに後ろの方に持って行ってから強くこの打つんですけれど、 뒤에 사람이 있는 걸 모른 거예요. 後ろに人がいたことを知らなかったんです 근데 ね。 멍청하게 서 있다가 뒤로 후드르는 도끼에 맞아서 이제 죽은 거예요. ただぼーっと立っていてはその後ろにこうやって斧を振ったせいで頭に当たって死んだんです。 이거는 죽이려고 계획을 한 것도 아니고 これは殺そうと計画をしたわけでもないし、 원한이 있는 것도 아니고 何かその恨みがあるわけでもないし、 악의가 있는 것도 아니잖아요. 悪意があるわけでもないですね。 이건 완전 100% 실수로 뒤에 있는 사람이 이제 죽은 거예요. 100% その過ちによって後ろにいた人が死んだんです。 또 이제 산에 이렇게 올라가 ま 있는데 た山に登っているんですけれど、 새가 이제 이렇게 날아가는 거예요. 鳥がこう飛んでいくんですね。 그래 땅바닥에 돌이 있어가지고 地面に石があって、 돌을 이제 새 맞추려고 이렇게 던졌는데 その石をこの鳥を当てようと思ってこう投げたんですけれど、 돌이 이제 산 아래로 이제 날아가면서 石は山の下に落ちていって、 그때 지나가던 사람이 돌에 맞아가지고 죽은 거예요. その時通りがかった人が石に当たって死んだんです。 이거는 계획을 한 게 아닌데 これは計画をしたわけではないんですけれど、 실수로 사람이 죽은 거잖아요. その失敗に過ちによって人が死んだんですよ 자 ね。 이런 사람이 오살자라고 하는 거예요. この人は知らずに人を殺した殺人者だと呼ぶんです。 여러분 실수로 사람을 죽였는데 過ちで人を殺してしまったんですけれど、 가족이나 친척이 이거를 알고 家族や親戚がこれを知って 너무 가슴이 아프고 とても胸が痛くて、 너무 화가 あ 나서 まりにも腹が立って、 오살자를 추격하는 거예요. この知らずに殺したこの殺人者を追いかけていくんです。 실수로 한 거를 알지만 過ちでそうしたということを知っているけれど、 사랑하는 가족이 죽었잖아요. 愛する家族が死んでしまいましたよね。 원한이 맺힌 거예요. だから恨みができたんです。 그래 막 그 사람을 잡아 죽이려고 막 따라간단 そ 말이에요. の人を捕まえて殺そうと思ってついていくんです。 이제 실수로 사람을 죽인 사람이 その過ちで人を殺した人が 이제 살 길이 바로 도피성인 거예요. その生きる道というのは逃れの場所なんです。 막 피해 보수자가 너 거기 안 서 하고 이제 막 쫓아올 その 때 血を報いるためにこの追いかけてくるときに、 이제 막 있는 힘을 다해서 막 도피성을 향해서 도망을 가는 거예요. そのもう力いっぱいこの逃れの場所に向けて走っていくんです。 그럼 도피성에 장로님들이 어서 들어오라고. すると逃れの場所の長老たちが、早く入ってきなさいと。 도피성에 딱 들어가면 이제 문을 닫는 거예요. 逃れの町にこう入るとその扉を閉めるんです。 피해 보수자가 도피성 앞에 와서 血をこの取るために来たこの人たちが逃れの町に来て、 빨리 문을 여시오. 早く扉を開けてください。 저놈이 우리 아버지를 죽였어. あいつが私の父を殺しました。 저놈을 끌어내 주시오. あの人を連れ出してください。 내가 저놈에게 원수를 갚아야 되니까 いや私があいつに仇を返さなければいけないから、 빨리 그 사람을 내주시오. 早くあの人をこう出してください。 그래도 도피성 안에 있는 대제사장이 그 사람을 내주지 않는 거예요. でも逃れの町にいる大祭司がその人を引き渡さないんです。 왜냐하면 원한을 가지고 사람을 죽인 게 아니잖아요. なぜなら敵意を持って人を殺したわけではないですよね。 계획하고 사람을 죽인 게 아니잖아요. 計画を持って人を殺したわけではないですね。 실수로 사람을 죽인 거기 때문에 過ちによって人を殺したため、
도피성에 들어가면 보호를 해주는 거예요. 逃れの町に入ると保護をしてあげるんです。 그러면 피해 보수자가 절대 이 오살자를 죽일 수가 없는 거예요. するとその血を報いるために追いかけてきたこの人がこの知らずに人を殺した殺人者を殺せないんです。 근데 자기가 원한이 있어. でも自分が恨みがあります。 저놈의 자식 어디 보자. あいついつか見てろ。 성경에 보면 압살롬이라는 사람이 있잖아요. 聖書を見るとアブシャロムという人がいますね。 베다는 형님 암논이 자기 여동생을 범한 거예요. 腹違いのその兄アムノンが自分の妹を犯したんです。 다말이라는 여동생을 압살롬이 범한 거예요. タマルというその妹を犯したんですね。 압살롬이 마음에 원한을 품은 거예요. アブシャロムが心の中に恨みを持ったんです。 이놈 암놈 어디 두고 こい 보자. つアムノン見てろ。 네가 내 동생을 범하고 내쫓아 お前が私の妹を犯してまた追い出したのか。 내 동생을 범한 죄도 큰 죄지만 私の妹を犯したのも大きな罪だけれど、 내 동생을 범하고 내쫓은 죄는 더 큰 죄다. 私の妹を犯して追い出した罪はもっと大きな罪だ。 2년 동안 이제 이 압살롬이 마음의 원한을 탁 품어요. 2年間このアブシャロムがその心の中に恨みを持っているんです。 양털 깎는 날 형제들을 다 이제 초대를 해서 羊の毛を刈る日にこの兄弟たちをみんな集めて、 이제 압살롬을 죽일 계획을 세운 거예요. そのアブシャロムが殺す計画を立てたんです。 그래서 그 장소에서 압살롬이 암논을 죽이는 거예요. そしてその場でアブシャロムがアムノンを殺すんです。 자기 여동생의 원수를 갚는 거죠. 自分のその妹の仇を討つんですね。 여러분 압살롬은 오살자입니까? 고살자입니까? アブシャロムはその知らずに人を殺したんですか、その悪意を持って人を殺したんですか。 자, 아기를 가지고 지금 암논을 죽인 거잖아요. 悪意を持ってアムノンを殺したんですよね。 자, 계획을 하고 암논을 죽인 はい 거잖아요. 計画をしてアムノンを殺したんですよね。 그러면 이 압살롬은 고살자가 맞잖아요. するとこのアブシャロムというのはその悪意を持って殺した殺人者なんですね。 요한일서 3장 15절을 읽어보면 第一ヨハネの3章15節を読んでみると、 형제를 미워하는 자마다 살인한 자니 이렇게 기록이 돼 있어요. 兄弟を憎む者は皆人殺しであると書いてあります。 마음에 형제가 미운 거예요. 心の中でその兄弟が憎いんです。 같은 마을에 사는 사람이 미운 거예요. 同じ町で過ごしているこの人が憎いんです。 옆 동네에 사는 사람이 미운 거예요. 隣の町に住んでいる人が憎いんで 그러니까 す。 형제를 미워하기만 해도 살인했다 그런 거예요. だから兄弟を憎むだけでも殺人をしたと言うんです。 그러면 여러분들은 인생을 살면서 사람을 미워해 본 적이 있나요? すると皆さんは人生を生きる中で人を憎んだことがありますか？ 아니 이렇게 착하게 보이는 여러분들이 사람을 미워한 적이 있단 말이에요? こんなに優しく見える皆さんが人を憎んだことがあるんですか？ 진짜 이해할 수 없는 本当に 일이지만 理解しがたいことですが、 예쁘게 생긴 사람도 미움을 가지고 もう 있고 綺麗な方もこの人を憎む心を持っていて、 마음 착한 사람도 미움을 가지고 있잖아요. 心優しそうな人も心に憎しみを持っていますよね。 우리 동네는 산 밑에 있는 동네였어요. 私のいた町はこれ山の下にあった町でした。 학교를 이렇게 이제 갔다가 혼자 이렇게 올 때가 있어요. 学校に行ってからもう一人で帰ってくる時があるんですね。 그러면 앞 동네에 있는 형들이 딱 기다리고 있는 거예요. すると前のその町にいたそのお兄さんたちがこの待っているんです。 야, 우리 마을을 통과하려면 돈 내고 가야 된다. 私たちの町を通過するにはお金を払って通らないといけないよ。 우리 어릴 때는 나쁜 새끼들이 얼마나 많은지 몰라. 私が幼かった頃には悪い奴らがどんなにたくさんいたか分かりません。 그래서 전 어릴 때부터 학교 옆에 시내에서 살고 싶었어요. だから私は幼い頃から学校の隣の市内で過ごしたかったんですね。 우리 집은 수없이 많은 마을을 지나서 마지막 산 밑에 있어. 私の家は数多くのその家を過ぎて最後の山の下にあるんですね。 길이 없어. 다른 마을로 갈 수 있는 길이 더 이상 없는 거예요. 他の町へ行けるそのもう道はもうそれ以上ないんです。 그럼 혼자 올 때는 막 빠른 걸음으로 그 앞 동네를 통과하려고 막
걸어와요. 一人で帰ってくるときにはその前のその町を早く通り過ぎようとは走ってきます。 근데 이 앞동네에는 나쁜 놈들이 많은 でも 거예요. 前のこの町には悪い奴らが多いんですね。 두 명, 세 명 딱 길목을 딱 지키고 있다가 2人3人がこの道をこうやって塞いでいて、 야, 네가 우리 동네를 통과하는데 돈을 お 내라. 前が私たちの町を通るならばお金を出せ。 돈 お 없습니다. 金ありません。 돈 없으면 책이라도 お 내놔라. 金がなければ本でも出せ。 안 됩니다. ダメです。 그러면 옷이라도 な 벗어나라. らば服でも脱いでおけ。 그 당시에 있잖아요. 잘 살지 못했기 때문에 이 옷이 얼마나 귀합니까? 当時豊かではないですから、この服がどれだけ大切ですか。 그래 이제 없다란 막 이제 때리는 거예요. ないと言うとその殴るんです。 근데 뭐 두 놈이 덤비니까 어떻게 할 수가 없잖아요. もう2人で攻撃しますから、もうどうすることもできないです 이제 ね。 두들겨 맞고 이제 그 마을을 통과하는 거예요. そうやって殴られてからその町を通過するんです。 막 속으로 막 욕을 心の 하면서 中でもううちを言いながら、 고노야로 아노야로 하면서 이제 막 욕을 하면서 이제 그 마을을 이제 통과하는데 この野郎あの野郎とこうやって町を通過するんですけれど、 두고 보자. 見てろ、 너네들 이제 나한테 다 죽었다. お前たちはもう私の手でもう死んだんだ。 이제 마음에 미움이 막 꽉 차는 거예요. 心の中にも憎しみがもういっぱいになるんですね。 내가 너희들한테 맞고만 있을 줄 알아? 私がお前たちに殴られているだけだと思うなよ。 기다려. 맞대로. 나도 힘이 있을 때가 있을 거야. 私も力ができる時があるんだ。 그 동네 형이 날 때리는 거야. その町の年上の者たちが私を殴るんですね。 그 한밤중에 있잖아요. 夜中に、 그 형 밭을 찾아간 거예요. その人の畑のところに行ったんですね。 밭에 가서 물을 다 뽑아버린 거예요. 제가. 畑に行ってその水を全部抜き取ってしまったんです。 그 다음날 아침에 학교를 가는데 その翌日学校に行ったんですけれど、 그 형님 아버지가 아침 일찍 밭에 나와 있는 そのお 거예요. 兄さんのその父が朝早くに田んぼに来ていたんですね。 담배를 이제 피우는 거죠. タバコを吸うんですね。 그러면서 이제 담배를 피우는데 タバコを吸うんですけれど、 어떤 자식이 우리 집에 물을 다 뽑았어. ドイツが私の家の田んぼの水を全部抜き取ったんだ。 이런 죽일러. 本当にこのやつ殺してしまうぞ。 나는 그쪽 쳐다보지도 않고 유유히 이제 걸어가는 거예요. 私はそっちをもう見向きもせずに悠々と歩いていくんです 내가 ね。 얘기했잖아. 私が言ったでしょ。 아들 교육을 잘 시키려고. 息子の教育をちゃんとさせなさいと。 내가 무슨 잘못이 있다고 내가 그 동네에 지나갈 때마다 돈을 뺏고 지랄이야 지랄은. 私がこの間違ったこともしてないのになんでそこに通るたびにお金を盗むんだ。 당신 아들이 나를 때리니까 나도 원한을 갚았을 あ 뿐이야. なた様のその息子がこの私のお金を盗んだからこういうことが起きるんだよ。 한 번만 더 もう一 때려봐라. 回だけ殴ってみろ。 감자고 당근이고 다 뽑아버린다. そのじゃがいもも人参も全部抜き取ってしまうぞ。 마음에 있잖아요. 미움이 꽉 차가지고 心の中にも憎しみが大きく上がってきて、 나를 때린 형놈을 마음에서 막 수없이 죽인 거예요. 私を殴ったその兄を本当に心から憎んだんですね。 여러분 사람이 죄를 범할 때 그 人が罪を犯すときに、 실수로 죄를 범할 때가 있겠지요. その過ちで人罪を犯すときがあり 아무 ますよ 생각 ね。 없이 돌을 던졌는데 지나가던 사람이 맞아 죽는 일도 있고 何も考えずに石を投げたんですけれども、取りがかりの人が石に当たって死ぬこともあるし、 건축공사를 이렇게 이제 하는데 建築の工事をするんですけれど、 볼트를 제대로 안 조인 거예요. そのボルトをちゃんとこうやって締めてなかったんです。 그리고 이제 지나갔는데 そして通り過ぎたんですけれど、 건물 밑으로 지나가던 사람이 이 천장에 있는 게 떨어져서 머리 맞아 이제 죽은 거예요. 建物の下通りがかった人がその上のものが落ちてきてこの頭に当たって死んだんです。 여러분 우리가 이렇게 실수로 죄를 질 때도 있지만 私たちがこのように過ちで人を殺す時もあるけれど、 대부분의 죄는 우리가 실수로 죄를 짓습니까? 마음에 이 원한이나 미움이 있습니까? ほとんどの私たちが過ちで犯すこともあるけれども、心の中に罪を犯す時に悪意や敵意がありますかありませんか。 마음에 미움을 가지고 心 있잖아요. の中に憎しみを持っていますよね。 예, 기회를 엿보고 있잖아요. 機会を狙ってますよ 어떻게 ね。 저놈을 응? 좀 괴롭힐까? あいつをどうやって懲らしめてやろうか。 저놈을 어떻게 하면 あい 죽여버릴까? つをどうすればもう殺してしまおうか。 여러분 마음에 악의를 가지고 그렇게 여러분들이
살고 있지 心の 않습니까? 中にそのように悪意を持って生きているではないですか。 한 번은 오사카에 있을 때 어떤 일이 있었느냐 하면 一度は大阪にいる時にどういうことがあったかというと、 그 스기우라라는 사람하고 중국의 진상이 결혼을 했어요. その杉浦という方と中国の陳さんがその結婚したんですね。 근데 이제 이 진상은 중국에서 이제 결혼해서 오면서 많은 빚을 진 거예요. この陳さんは中国からその結婚してきてたくさんの借金があったんです。 그러니까 이제 안마하는 회사에 가서 이제 일을 하면서 その何かマッサージをするその会社に行って仕事をしながら、 이제 돈을 벌어가지고 중국의 빚을 갚아야 되는 거예요. そのお金を稼いではその中国の借金を払わなければいけないんです。 남편은 신문을 돌리고 있는데 夫は新聞を配っているんですけど、 새벽에 일어나서 신문 돌리고 하루 종일 노는 거야. 早朝に起きて新聞を配っては一日中遊ぶんです。 근데 아내는 중국에 빚진 돈을 갚아야 되기 때문에 でも妻は中国に負ったその借金を返さなければいけないか 이제 ら、 안마 회사에 가가지고 열심히 막 월요일부터 금요일까지 안마하는 거예요. マッサージのその会社に行っては月曜日から金曜日までずっとマッサージをするんで 그럼 す。 토요일이 되면 집에 이제 돌아오는 거예요. 土曜日になると家に帰ってくるんです。 그리고 이제 일요일 날 저녁에 다시 회사로 이제 가는 거예요. そして日曜日の夜にまた会社に行くんですね。 남편이 아내한테 이야기를 한 거예요. 夫がその妻に言ったんですね。 너는 내 あ 아내다. なたは私の妻だ。 왜 내가 결혼했는데 너하고 따로 살아야 되냐? どうして私が結婚したのにあなたと別々に過ごさなければいけないんだ。 월요일부터 금요일까지 네가 회사에 가 있고 月曜日から金曜日まであなたは会社に行っていて、 나 혼자 밥을 해 먹고 私一人でご飯食べて過ごし 빨래를 て、 하고 청소를 해야 되는데 その洗濯をして掃除をしなければいけないけれど、 이제 일하러 가지 も 말아라. う仕事をしに行くな。 아 나도 일하러 가고 싶지 않다. 私も仕事をしに行きたくないです。 그래 일하러 가지 마. そうだよ、仕事をしないで。 그럼 내가 일하러 가지 않을 じゃ 테니까 あ私が仕事をしに行かないから。 중국에서 일본 올 때 빚진 빚만 갚아줘. 中国から日本に来るときにその負った借金だけ返してください。 야 네가 빚진 걸 내가 왜 갚아주냐? あなたが負った借金をどうして私が返すんだ。 그러니까 빚을 갚아주지 않는다는 거예요. 借金をこの返してあげないということなんです 그러니까 ね。 내가 빚 갚을 때까지만 그러면 일을 할게. だから私が借金返すときまでだけ仕事をします。 안 된다. それはダメだ。 못 간다. いけない。 근데 이 진상은 일을 해야만 되는 거예요. でも仁さんはこの仕事をしないといけないんです 그 ね。 일하러 이제 간 거예요. 仕事をしに行ったんです。 남편이 화가 난 거예요. 夫が腹が立ったんです。 그래가지고 아내의 짐을 2층에서 아래층으로 다 던져버린 そ 거예요. して妻の荷物を2階からもう下の階に全部投げてしまったんで 거기는 す。 뭐 여권도 そ 들어있고 こにはパスポートも入ってるし、 뭐 또 결혼증명서도 結婚 들어있고 の証明書も入ってるし、 여러 가지가 들어있는데 2층에서 던져버린 거예요. いろいろ入っているんですけれども2階から投げてしまったんです。 오사카에 거지가 많잖아요. 大阪にそのホームレスが多いですよね。 이거 뭐 이렇게 좋은 물건을 버리네. こんなにいいものを捨てたのかと。 리아카에다 다 싣고 가버린 거예요. その何か荷台に全部乗せては持って行ってしまったんです、 일주일 ね。 만에 집에 오니까 이 진상 자기 물건이 없는 거예요. 1週間が経ってから家に帰ってきてみると仁さんが自分の荷物がないんです。 여보 내 물건이 어디 있어? あなた私の荷物は。 네가 내 말 안 들어가지고 내가 네 물건 다 아래층으로 던졌어. あなたは私のこと聞かないからあなたの荷物全部に下の階に全部捨てたよ。 그랬더니 거지가 다 가져가더라. するとホームレスが全部持って行ったよ。 그래 이제 그 얘기를 진상이 나한테 와서 이제 それ 하는데 でその話を仁さんが私にするんですけれど、 그때 제 마음 이래서 사람이 살인을 하는구나. その時その私がだから人が殺人をするんだな 야 と。 이놈이 사람이야? こいつは人か。 아내가 빚을 갚아야 되기 때문에 일을 하는 건데 妻が借金を返すために仕事をしないといけないのに、 일하러 간다고 세상에 아내의 물건을 다 갖다 버려? 仕事をしに行くと言って妻のものを全部持って行って捨てるのか。 막 여권까지 이제 다 잃어버린 거예요. パスポートまで全部なくしてしまったん 그래 で 막 す。 진상이 교회 와서 막 仁 우는데 さんが教会に来て大泣きするんですけれど、 내 마음에 막 미움이 확 일어나면서 私の心の中にも憎しみが大きく上がってきて、 이제 이 사람이 이제 신문을 돌리잖아요. この人が新聞をこう回しますよね。 송곳으로 있잖아요. 신문 돌리는 자전거를 다 빵꾸를 내고 싶은 そ 거예요. の霧を持ってその新聞を配るその自転車のタイヤを全部穴開けてしまいたいと思ったんですね。 그랬다가 또 다른 생각을 하는 거야. そうしてはまた別のことを考えたんです。 아니야 이 사람이 신문을 잔뜩 싣고 언덕에서 막
확 내려올 때 あ、そうじゃない。この人が新聞をたくさん積んで、その上からこう坂から降りてくるときに、 갑자기 자전거 바퀴에 빵꾸가 나서 거꾸로 처박혀서 죽었으면 좋겠어. 急に自転車に穴が開いて、もうひっくり返って、それでぶつかって死んでしまったらいい。 내 마음에서 수없이 그 사람을 죽이고 있는 거예요. 私の心の中でも数多くその人を殺しているんです。 실제 내가 행동으로 사람은 죽이진 않았지만 実際私が行動で人を殺しはしませんでした 내 が、 마음에는 악의가 있었고 私の心の中には悪意があったし、 적대감이 있었고 何か敵意があったし、 참을 수 없는 미움이 내 마음속에 있는 거예요. 耐え難い憎しみが私の心の中にあるんです。 만일에 그런 일이 진상에게 일어나지 않고 나에게 일어났더라면 もしそういうことが仁さんに起こらないで私に起きたならば、 나는 살인을 할 수 있겠더라고요. 私は殺人をすることもできる人だと思 그러면 いました。 살인을 나는 그 살인 안 할 거야. 私は殺人はしない。 다 그렇게 해요. みんなそう言います。 근데 너무나 억울한 일을 당하면 でもあまりにも悔しいことが起こると、 너무나 고통을 당하면 あまりにも大きな苦しみを受けると、 여러분 우리도 똑같이 그런 일을 하게 되는 거예요. 私たちも同じくそういうことをするようになるんです。 자 그러면 실수로 살인할 수도 있고 すると過ちで殺人をすることもあって、 악이나 계획을 가지고 살인할 수도 있는 거예요. 悪意や敵意を持って人を殺すこともあるんです。 그러면 여러분들은 악의를 가지고 살인한 사람입니까? 아니면 실수로 살인한 사람입니까? すると皆さんは悪意を持って人を殺した人ですか、過ちで人を殺した人ですか。 형제를 묘하는 자마다 마음에 살인한 자라고 말했으니까 兄弟を憎む者は皆すでに心で人を殺したものであると言ったから、 여러분들이 교도소는 가지 않았지만 皆さんは刑務所には行きませんでしたが、 마음으로는 수없이 계획하고 수없이 원한을 갖고 사람을 죽인 적이 있지 않습니까? 心の中では数多く憎しみを持って恨みを持ってその殺意を持ったことがあるじゃないですか。 물론 뭐 삶이 행복해서 아직 그런 마음을 가져보지 못한 사람도 있겠지요. もちろん生活がもう幸せでそんな心を持ったことがない人もいる 근데 か 내가 もしれ 오늘 ませ 아침 ん。 여러분들에게 하는 말이 이해가 됩니까? でも今日私が朝している話が理解できますか？ 마음으로 미움을 가져본 적이 있습니까? 心の中に憎しみを持ったことがありますか？ 마음에서 살인을 해본 적이 心 있습니까? の中で殺人をしたことがありますか？ 그러면 여러분들은 오늘 고살자입니까? 오살자입니까? すると今日皆さんは悪意を持って人を殺した殺人者ですか？その知らずに人を殺した殺人者ですか？ 자, 오살자 손 들어보세요. 난 悪意を持って 오살자다. だという方、手を挙げてみてください。 손 내리세요. 手を下ろしてください。 나는 고살자다. 손 私 들어보세요. は知らずにという方、今その고살자. 敵意を持って悪意を持って殺したものだという方、手を挙げてみてください。 예. 그 손 내리세요. 手 무슨 を下ろして 말인지 ください。 모르겠다. 손 どう 들어보세요. いう話か理解ができないという方、手を挙げてみてください。 여러분, 우리가 실수로 있잖아요. 私たちがその過ちで 죄를 지을 때가 있어요. 罪を犯す時があります。 그죠? そうですね。 마음에 미움을 가지고 心の中に憎しみを持っ 원한을 て 가지고 恨みを持って 이놈을 어떻게 내가 고통을 주지? こいつをどうやってこいつを懲らしめよ 어떻게 내가 이놈을 죽이지? う、私がどうやってこいつを殺そう。 실제 사람을 죽이진 않았지만 実際人を殺しはしなかったけれども 마음에 계획을 해본 적이 있습니까? 心の中に計画をしたことがあります 미움이 か？ 마음에 채워진 적이 있습니까? 憎しみが心の中に満ちたことがありますか？ 화가 난 적이 있습니까? 憤ったことがありますか？ 만일에 실수가 아니라면 もし過ちでないならば 여러분들은 마음에 원한을 가지고 있는 거잖아요. 皆さん心の中に恨みを持っているんですよね。 아직 그런 환경이 안 왔기 때문에 일을 저지르지 않았을 뿐이지. もうまだそういう環境が訪れていないからそのことを行っていないだけであって 그런 환경이 온다면 そういう環境が来るならば 여러분들은 계획할 거고 皆さんは計画をするはずだし 원한을 품게 될 거고 恨みを持つはずだし 미움을 품게 될 거고 憎しみを抱くはずだし 적대감을 갖게 될 거라는 거예요. 敵意を持つようになるということです。 그렇다면 여러분들은 오살자입니까? 고살자입니까? すると皆さんは知らずに人を殺した人ですか？その悪意を持って人を殺した人ですか？ 그냥 마음을 표현하는 た 거예요. だ心をこう表現するんです。 난 오살자다. 이제 다시 한번 손 들어. 私はこの知らずに人を殺したものだという 손 方、 내리세요. 手を下ろしてください。 난 고살자다. 私はその悪意を持って人を殺した
ものだという方、 손 내리세요. 手を下ろしてください。 우리는 고살자예요. 私たちは悪意を持って殺した殺人者なんです。 그러면 여러분들이 고살자라면 皆さんが悪意を持って人を殺した殺人者であるならば、 도피성에 들어갈 수 있나요? 皆さんが逃れの町に入れますか？ 오살자는 도피성에 들어갈 수 있지만 その知らずに人を殺した人は逃れの町に入れるけれど、 고살자는 도피성에서 받아주질 않습니다. その悪意を持って殺した人は逃れの町で受け入れてくれません。 피해 보수자가 따라오면 血を報いるためにこのついてきたら、 이제 도피성에서 고살자를 내어주는 거예요. 逃れの町ではこの悪意を持って殺した人を引き渡すんです。 이놈 오살자일 줄 알았더니 고살자네. こいつ知らずに殺したと思ったけれども悪意を持って殺したんだね。 어디 도피성 앞에 와서 대제사장인 나를 속이고 이 도피성 안으로 들어와. どうしてここに来ては大祭司である私を騙して逃れの町に入ってきたんだ。 당신이 이 사람을 데리고 가서 마음대로 하시오. あなたがこの人を連れて行って好きにしてください。 그러면서 고살자를 내주는 거예요. そう言って悪意を持って殺した人を引き渡すんです。 여러분 민수기 35장을 읽어보면 民数記の35章を見てみると、 절대로 고살자는 도피성에 들어갈 수가 없습니다. 絶対にこの悪意を持って殺した殺人者は逃れの町に入れません。 오살자만 들어갈 수가 있습니다. この知らずに人を殺したこの者だけが入れるんです。 자, 로마서 8장을 한번 찾아보겠습니다. ローマの8章を探してみます。 로마서 8장. ローマの8章 1장 1절을 읽어보겠습니다. 8章の1節を見てみます。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였음이니라. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 여러분 예수 안에는 정죄가 없습니다. 皆さんイエスの中には罪の定めがありません。 예수 안에는 저주도 없고 심판도 없습니다. イエスの中にはその呪いもないし裁きもありません。 예수 안에는 죄가 없습니다. イエスの中には罪がありません。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 ですから今はキリストイエスにあるものが罪に定められることは決してありません。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였음이니라. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 예수 안에는 죄도 없고 심판도 없고 사망도 없습니다. イエスの中には罪もないし、死もないですね。 저주도 없고 죄도 없습니다. 呪いもないし罪もないんです。 여러분 이 예수는 도피성의 그림자입니다. このイエス様は逃れの町の影なんです。 도피성에 죄를 짓고 들어온다는 것은 逃れの町に罪を犯して入ってくるということは、 일단 도피성 안에 들어오면 사망이 없습니다. 逃れの町に入ってくれば死がありません。 더 이상 정죄가 없고요. それ以上その罪の定めがなくて、 심판이 없고 裁きがなくて、 저주가 존재하지 않습니다. 呪いが存在しません。 도피성 안에 들어오는 것은 예수 안에 들어오는 것과 똑같습니다. 逃れの町に入ることはイエスの中に入ることと同じです。 만일에 여러분들이 오늘 아침에 오살자라면 여러분들은 도피성 안에 들어갈 수 있습니다. 今日の朝、もし皆さんが知らずに人を殺した殺人者であるならば、その逃れの町に入れます。 그러나 고살자라고 한다면 여러분들은 절대 이 도피성 안에 들어갈 수가 없습니다. しかし皆さんが悪意を持って人を殺した殺人者であるならば、この逃れの町には入れないんです。 도피성 안에 들어간다 해도 대제사장이 내쫓을 겁니다. 逃れの町に入るとしても大祭司が追い出すんです。 근데 안타까운 것은 でも脅かしいことは、 여러분들이 나는 고살자야 그러니까 이거 큰일 아닙니까? でも皆さんが私は悪意を持って殺したものですと言うからこれは大 그러니까 事ですよね。 오늘 점심 먹기 전에 오살자가 돼야 이제 도피성 안에 들어가는 거지. だから今日昼を食べる前に知らずに人を殺したものにならなければその逃れの町に入れないんですよね。 점심 시간이 됐는데도 여전히 고살자라고 한다면 この昼の時間になったのに同じくまだもう悪意を持って殺したものですというならば 도피성에 들어갈 수 없는 거 아니겠습니까? 逃れの町には入れないんですよね。 오늘 아침에 저는 여러분들의 마음을
흔들어 보고 싶습니다. 今日の朝、私は皆さんの心を揺らしてみたいです。 여러분들이 진짜 도피성 안에 있는 것인지, 皆さんが本当に逃れの町の中にいるのか、 죄를 사함받고 예수 그리스도 안에 罪 있는지, の許しを受けてイエスの中にいるのか、 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없다고 말하는데, 今キリストイエスにあるものが罪に定められることは決してありませんと言いました。 심판과 저주가 없는 예수 그리스도 안에 들어왔는지, 呪いと裁きがないイエスの中に入ってきているのか、 의인이 義 되었는지, 人になったのか、 성도가 聖 되었는지, 徒になったのか、 거룩해졌는지, 聖なるものになったのか、 죄를 사함받았는지, 罪の許しを受けたのか、 그거를 확인해보고 싶은 そ 겁니다. れを確認してみたいんです。 여러분들이 오늘 아침 고살자라고 한다면 今日の朝皆さんが悪意を持って人を殺した殺人者であるならば、 절대로 여러분은 도피성 안에 있지 않습니다. 決して皆さんは逃れの町の中には入れません。 근데 걱정하지 않아도 됩니다. しかし心配しなくても大丈夫です。 여러분들은 고살자가 아닙니다. 皆さんは悪意を持って人を殺した殺人者ではありません。 여러분들은 오살자입니다. 皆さんは知らずに人を殺したものなんです。 아닌데 나는 악의를 가진 적이 있는데 違います。私悪意を持ったことがあります。 아직 그 사람을 죽이진 않았지만 내 마음에 미움을 가지고 있고 계획을 가지고 そ 있는데 の人を殺したことはないけれども、私は心の中には憎しみを持って計画を持っていますけれど、 지금도 그 사람만 보면 진마신이 막 올라오고 그러는데 今もあの人だけ見たらそのジンマシンがこう上がってきたりするんですけ 두드러기가 ど、 막 생기고 これ何かブツブツがで 소화가 き 잘 て 안 되고 消化がうまくできなく 밤에 て、 밤에 잠이 잘 안 오고 夜によく眠れなくて、 버퍼링이 일어나고 それからそのバファリングが起きて、 나 그러는데 そうだけれど、 여러분 그런다 할지라도 여러분들은 고살자가 아닙니다. そうだとしても皆さんはその悪意を持って人を殺した殺人者ではありません。 여러분들은 하나님 앞에 오살자라는 걸 성경을 통해서 알아야 합니다. 皆さんは神様の前で知らずに人を殺したものであるということを聖書を通して知らなければいけません。 아, 이제 이 흥미가 이제 생겼습니까? 少し興味が湧きますか？ 예. 잠이 안 오죠? その眠れません 자, ね。 요한복음 13장을 이제 ヨハネ 찾아보겠습니다. の福音書13章を探してみます。 요한복음 13장 2절을 읽겠습니다. ヨハネの福音書13章の2節を読んでみます。 마귀가 벌써 시몬의 아들 가론 유다의 마음에 예수 팔려는 생각을 넣었더니 夕食の間のことであった。悪魔はすでにシモンの子イスカリオテユダの心にイエスを売ろうとする思いを入れていたが、 여러분 마귀는 사람 마음에 생각을 넣습니다. 皆さん、悪魔は人の心の中に考えを入れます。 마귀가 생각을 넣었더니 その心を、その思いを入れたんです。 가론 유다는 예수님의 제자입니다. イスカリオテユダはイエス様の弟子です。 마귀가 가론 유다의 마음에 예수 팔려는 생각을 넣었습니다. 悪魔がイスカリオテユダの心の中にイエスを売ろうとする考えを入れました。 어느 날 가론 유다가 예수님과 함께 있는데 あるイスカリオテユダがイエス様と一緒にいるんですけれど、 아, 예수를 팔면 돈을 벌 수 있겠네. イエスを売ればお金を稼ぐことができるな。 아이 뭐 예수님과 함께 다녀도 배가 고파서 미리삭을 잘라서 불에 구워 먹을 때도 있고. イエス様と一緒についていっても何かその麦を何か落ち葉を取ったりしてそれをまた焼いて食べることもあるし、 아, 이거 산 위에서 예수님 말씀 듣다가 3일 굶은 적도 있잖아. その山の上でイエス様の御言葉を聞いていて3日間飢えたこともあるでしょう。 보리떡 5개와 물고기 2마리로 5천 명을 먹이지 않았다면 パン5つと魚2匹で5000人を食べさせていなかったならば、 우리가 아마 4일을 굶었을지 5일을 굶었을지 몰랐을 거야. 私たちが4日飢えていたことかもう何日飢えていたことかわからない。 아니 예수님이 병자도 고치고 イエス様がこの弟子たちも病人も治して、 물로 포도주도 만들고 水でブドウ酒にもして、 또 바닷물도 잔잔케 하고. またその海の嵐もその静まらせて、 근데 예수님 기도하셔서 먹을 것 좀 듬뿍듬뿍 우리에게 イエス 주시지. 様がお祈りをされて食べ物も豊かに全部くれればいいのに、 아, 예수님과 함께 다녀도 배고플 때가 있고. イエス様と一緒にいてもお腹が空く時があるし、 아, 피곤할 때가 있고. 疲れる時があるし、 풍랑이 일어날 때가 있네. 嵐が起きる時があるな。 아이고 돈 좀 있으면 お 좋겠다. 金が少しあったらいいな。 이제 가론 유다가 이제 그런 생각을 하는데 イスカリオテユダがそういうことを思うんですけれど、 가론 유다 마음에 이상한 마음이 생긴 거예요. イスカリオテユダの心の中におかしな心が起きたんです。 아, 예수를 팔면 아, 돈을 벌 수 있겠구나. イエス様を売ればお金を稼ぐことができるんだな。 내가 예수를 팔아도 私がイエス様を売っても、イ 예수님은 능력이 있고 エス様は能力があって、 하나님의 아들이니까 神様の息子であるから、 내가 팔아도 팔려가지 않을 거야. 私が売っても売られない。
내가 팔아도 예수님 죽지 않을 거야. 私が売ってもイエス様は死なない。 그런 생각이 일어나는 거예요. そういう思いが起きるんです。 아, 기회가 오기만 해봐라. 機会だけは来れば、 내가 예수님을 돈 받고 팔아야지. 私がイエス様お金をもらって売ろ 그런 생각이 일어나는 う。 거예요. そういうことを思ったんです。 근데 가룟 유다는 자기가 이런 생각을 한다고 생각하는 거예요. イスカリオテユダは自分がこういうことを考えていると思うんです。 자기가 예수를 팔아야 되겠다고 생각한 줄 알고 있는 거예요. 自分がイエスを売ろうとする思いを持っていると考えてい 근데 るん 오늘 です。 요한복음 13장 2절을 し 읽어보니까 かしヨハネの福音書13章の2節を読んでみると、 마귀가 시몬의 아들 가룟 유다의 마음에 예수 팔려는 생각을 넣었더니 悪魔はすでにシモンの子イスカリオテユダの心にイエスを売ろうとする思いを入れていたが、 예수를 팔아야 되겠다. イエスを売ろ 돈을 벌어야 う、お 되겠다. 金を稼ごう。 이거는 유다의 생각입니까? 마귀의 こ 생각입니까? れはユダの考えですか、悪魔の考えですか？ 마귀의 생각이죠. 悪魔の考えですね。 마귀가 그런 생각을 가룟 유다의 마음에 넣어준 거예요. 悪魔がそういう心をイスカリオテユダの心の中に入れてあげたんです。 그리고 이제 예수님이 이제 여기 이제 13장에 이렇게 이제 말하고 있어요. そして13章にこのように話をしています。 26절 읽어보겠습니다. 26節を読んでみます。 예수께서 대답하시되 내가 떡 한 조각을 찍어다가 주는 자가 그니라 하시고 곧 한 조각을 찍으셔다가 가롯 시몬의 아들 유다에게 주시니 イエスは答えられた。それは私がパン切れを浸して与えるものです。それからイエスはパン切れを浸し取ってイスカリオテシモンの子ユダにお与えになった。 조각을 받은 후 사단이 그 속에 들어간지라. 彼がパン切れを受けるとその時サタンが彼に入った。 여러분 빵 조각을 예수님에게 받아 먹었어요. パン切れをイエス様からもらいました。 그 빵 조각을 받은 후 가룟 유다 마음에 누가 들어갔지요? パン切れを受け取ってからイスカリオテユダの心の中に何が入りましたか？ 사단이 들어갔지요. サタンが入ったんですね。 여러분 사단이 들어갈 때 사람이 그걸 느낄 수 있을까요? サタンが入る時に人がそれを感じることができますか？ 그걸 못 느끼는 거예요. 感じられないんですね。 근데 빵 조각을 받고 사단이 가룟 유다의 마음에 들어간 거예요. でもパン切れを受け取るとサタンが彼に入ったんです。 이제 가룟 유다의 마음을 누가 조정하죠? イスカリオテユダの心の中を誰が操縦しますか？ 이제 마귀가 가룟 유다의 마음을 조정하는 거예요. サタンがその彼の心を動かすんです。 야 시간이 없어. 時間がないよ。 예수님 지금 겟세마네 동산에서 기도하고 イエ 있거든. ス様は今ゲッセマネのその丘で今お祈りしているんだ。 야 그 사실을 대제사장들에게 そ 알려. れを大祭司に伝えなさい。 예수를 팔 테니까 돈을 달라고 イ 요구해. エスを売るからお金をくれと言いなさい。 여러분 이게 가룟 유다가 하는 겁니까? 마귀가 하는 거는 これを 겁니까? イスカリオテユダがするんですか？悪魔がしているんですか？ 마귀가 이렇게 하고 있는 거예요. 悪魔がこのようにしているんです。 근데 가룟 유다는 이 사실을 압니까 で 모릅니까? もイスカリオテユダはこの事実を知っていますか？いませんか？ 자기가 이런 일을 하고 있다고 생각하고 있는 거예요. 自分がこういうことをしていると考えているんです。 이제 빵 조각을 받은 후에 パン切れをもらった後に 마귀가 가룟 유다의 마음에 들어간 거예요. 悪魔がイスカリオテユダの心の中に入ったんです。 여러분 저는 구원받기 전에 술을 많이 마셨어요. 皆さん、私は救いを受ける前にお酒をたくさん飲みました。 담배도 많이 피웠어요. タバコもたくさん吸いました。 그러니까 내가 술을 마시고 싶어. 私がお酒を飲みたいんです。 그러니까 술을 마셔요. お酒を飲みます。 그럼 내가 하는 거죠? それは私がしているんですね。 근데 어느 날 술을 마시기 싫어요. でもある日はお酒を飲みたくないんです。 그래서 안 마셨어요. それで飲みませんでした。 그럼 내가 하는 거 맞죠? それと私がしているんですよ 근데 ね。 분명히 술을 마시기 で 싫은데 も確かにお酒を飲みたくないけれど、 내가 술을 마시고 있는 거예요. 私はお酒を飲んでいるんで 내가 す。 담배를 피우기 싫은데 タバコを吸いたくないけれど、 담배를 피우고 있는 거예요. タバコを吸っているんです。 이거는 내가 하는 게 아니에요. これは私がしていることではありませ 우리 ん。 눈에 보이지 않는 악한 영이 우리를 그리로 이끌어가고 있는 거예요. 私たちの目には見えない悪な霊がそこへ引っ張っていっているんです。 여러분 내가 술을 먹고 싶어서 먹으면 내가 하는 거예요. 私がお酒を食べたくてこのしているならば私がしているんで 먹기 す。 싫어서 안 먹으면 내가 하는 거예요. 食べたくないから食べないならばそれは私がしているんで 먹기 す。 싫은데도 술을 마시고 있고 飲みたくないけれども飲んでいたり、 폐암이 걸려 있는데도 막 담배를 피우고 있는 거예요. 肺がんにかかってもタバコを吸い続けるん 하기 です。 싫은데 담배를 피우고 있는 거예요. そうしたくないけれども吸っているんです。 이거는 내가 하는 게 아니에요. これは自分がしているんじゃないんです。 이거는 마귀가 하고 있는 これ 거예요. は悪魔がしているんです。 여러분
이거를 분별할 수 있어야 되는 これを 거예요. 分別できなければいけないんです。 자, 이제 요한복음 8장으로 가겠습니다. ヨハネの福音書8章を見てみます。 44절을 보겠습니다. 44節を見ます。 43절부터 읽어보겠습니다. 43節から読んでみます。 어찌하여 내 말을 깨닫지 못하느냐 이는 내 말을 들을 줄을 알지 못하느니라. あなた方はなぜ私の話していることがわからないのでしょう。それはあなた方が私の言葉に耳を傾けることができないからです。 예수님이 지금 이 말씀을 하고 있는 거예요. イエス様が今この話をされてい 야, るん 너희는 です。 어찌하여 내 말을 깨닫지 あ 못하느냐. なた方はどうして私の話を悟ることができ 너희들은 ないん 내 ですか。 말을 들을 줄을 모른다. 私の話の聞き方がわからない。 44절. 44節 너희는 너희 아비 마귀에게서 났으니 너희 아비의 욕심을 너희도 행하고자 하느니라. 저는 처음부터 살인한 자요 진리가 그 속에 없으므로 진리에 서지 못하고 거짓을 말할 때마다 제 것으로 말하나니 이는 저가 거짓말장이요 거짓의 아비가 되었음이니라. あなた方はあなた方の父である悪魔から出たものであって、あなた方の父の欲望を成し遂げたいと願っているのです。悪魔は初めから人殺しであり、真理に立ってはいません。彼のうちには真理がないからです。彼が偽りを言うときには自分にふさわしい話し方をしているのです。なぜなら、彼は偽り者であり、また偽りの父であるからです。 여러분 이 44절을 잘 읽어보셔야 돼요. この44節をよく読んでみなければいけません。 저는 처음부터 살인한 자요. 初めから人殺しであって、 마귀에 대해서 이야기하고 있는 거예요. 悪魔について話をしているのです。 마귀는 처음부터 살인한 자라고 돼 있는 거예요. 悪魔は初めから人殺しであると言いました。 그래서 마귀는 진리에 서지 못합니다. だから悪魔は真理に立ってはいませ 또 ん。 마귀 속에는 진리가 없습니다. また彼のうちには真理がありません。 마귀는 거짓말만 하고 있습니다. 悪魔は偽りだけを話すんです。 여러분 이 44절을 읽어보면 この44節を読んでみると 살인자가 나옵니다. 殺人者が出てきます。 그러니까 성경이 말하는 고살자는 마귀를 말하고 있는 겁니다. ですから聖書が話しているその悪意を持って人を殺した殺人者というのは悪魔のことを話しているんです。 우리는 오살자인 거예요. 私たちは知らずに人を殺し 우리가 た 죄를 ものなん 짓는 です。 거는 실수로 죄를 짓는 거예요. 私たちがその罪を犯すのは過ちで犯すものなんです。 우연히 돌을 던졌는데 偶然その石を投げたけれど 앞에 사람이 거기에 와서 죽는다거나 その前の人がそれに当たって死んだりとか 내가 집을 지었는데 家を建てたけれど 허술하게 지어서 지나가는 사람이 거기에 맞아서 죽는다거나 そのちゃんと作れなくて通りがかりの人がそこに当たって死ぬとか 뭐 실수로 사람이 죽는 거는 이제 우리가 고살자가 아니고 오살자이기 때문에 죄를 짓는 거예요. 過ちでこの人が死ぬのは私たちは悪意を持ってではなくてこの知らずに人を殺したものなんで 그러면 す。 악의를 품게 하는 자가 있는 거예요. 悪意をすると抱かせる者がいるん 미움을 です。 품게 하는 자가 있는 거예요. 憎しみを抱かせる者がいるんです。 적대감을 갖게 하고 敵意を持たせて 그 사람을 죽이고자 하는 계획을 세우게 하는 その人を殺そうとする計画を立てさせる 그 자가 있는 거예요. その者がいるんです。 그 자가 바로 사탄이에요. その者が悪魔なんです。 사탄은 처음부터 살인한 자라고 말하고 있는 거예요. その悪魔は初めから人殺しでありと言いました。 그는 하는 말마다 다 거짓말이라고 말하고 있는 거예요. 彼がする話は全て偽りだというんです。 그러면 성경이 말하는 고살자는 사탄을 말하는 す 거예요. ると聖書が話している悪意を持って人を殺す殺 여러분 人者は 사탄에게는 회개가 サ 없습니다. タンなんですね。彼には悔い改めがありません。 사탄에게는 죄사함이 없습니다. 悪魔には罪の許しがありません。 사탄에게는 긍휼이 없습니다. 悪魔には憐れみがありません。 사탄은 구원받을 수도 없고 悪魔は救いを受けることもできないし、 회개할 수도 없고 悔い改めることもできないし、 천국에 들어갈 수도 없습니다. 天国に入ることもできません。 왜냐하면 사탄은 오살자이기 때문에 なぜならサタンは悪意を持って人を殺すもの 절대로 だから、 절대로 도피성에는 못 들어가는 決 겁니다. して逃れの町には入れないんです。 만일에 우리가 사람을 죽였다면 もし私たちが人を殺したならば、 그는 우리가 죽인 게 아니고 それは私たちが殺したのではなく 우리 て、 안에 있는 이 마귀가 私たちの中にいる悪魔が 이제 미움을 품게 하고 憎しみを抱かせて、 원한을 품게 하고 恨みを抱かせて、 계획을 세우게 해서 計画を立てさせて、 마귀가 그렇게 하는 겁니다. 悪魔がそのようにするんです。 마귀가 벌써 가론 유다의 마음에 예수 팔려는 생각을 넣었더니 悪魔がそのイスカリオテユダの心の中にイエスを売ろうとする心を入れた。 마귀가 유다 마음에 들어간 겁니다. 悪魔がユダの心の中に入ったんです。 마귀가
예수를 팔고 悪魔がイエス様を撃って 돈을 받고 お金をもらって 예수님을 십자가의 죽음에 넘겨주는 것은 イエス様を十字架の死に引き渡すのは 그건 가론 유다가 그렇게 하는 게 こ 아니고 れはイスカリオテユダがそうするんじゃなくて 가론 유다의 마음에 들어간 사탄이 그렇게 하는 イ 겁니다. スカリオテユダの心の中に入っている悪魔がそうするんです 그 사탄이 고살자라는 その 겁니다. 悪魔が悪意を持って人を殺したものだということ 우리는 です 우리가 죄를 짓는 것은 私たちは私たちが罪を犯すのは 우리가 원한을 품는 게 아니고요. 私たちが恨みを持つわけでは 우리가 なくて 미움을 품는 게 아니고요. 私たちが憎しみを抱くわけではなくて 우리가 계획을 세우는 게 아니라는 私たち 거예요. が計画を立てるわけではないというこ 이런 と 일을 で 하는 자는 거의 사탄이라는 거예요. すする者も悪魔だということ 그럼 です 성경이 말하는 고살자는 사탄을 말하는 거예요. 聖書が話しているその悪意を持って殺す者はサタンなんです 이 세상에 있는 모든 사람들은 단 한 사람도 고살자가 없는 거예요. このようにいる人は誰一人もこの悪意を持って殺す者はいないんです 여러분들은 하나님 앞에 오살자인 거예요. 皆さんは神様の前にその知らずに人を殺した殺人者なんです 이제 여러분들이 실수로 사람을 皆 죽였다면 さんが過ちで人を殺したならば 여러분들은 도피성을 향해서 달려가면 됩니다. 皆さんは逃れの町に向かって走っていけばいいんで 아무리 멀어도 48km만 달려가면 됩니다. すいくら遠くても48キロだけ走っていけばいいん 이제 です 도피성이 가까워지면 도로폭이 넓어지고 逃れの町が近づくと道路の幅が広がって 길표와 표목이 있어서 その標柱と道しるべがあって 누구든지 금방 이 도피성을 찾아갈 수 있게 해놓은 겁니다. 誰であってもすぐにこの逃れの町を見つけ出せるようにしておいたんです 여러분 성막은 세마포장으로 이렇게 담장을 만들었는데 その幕屋はその雨布によってこう作っているんですけれども 동서남북이 다 흰색의 세마포장으로 담이 만들어져 있습니다. 東西南北すべてその雨布でその壁が作られているんで 근데 す 이 성막으로 들어가는 문은 색깔이 다릅니다. でもこの幕屋に入るこの扉は色が違います 청색실, 홍색실, 자색실, 가늘게꾼, 배실로 술을 놓았어요. その何かその紫のとか赤とかその糸によってその作られてあるんですね 내가 네 가지 얘기했는데 두 가지밖에 얘기 안 하네. 4つ話をしたんですけど2つしかいません 그러니까 누가 있잖아요. 성막에 딱 가면 아 여기가 문이다. 금방 아는 거예요. 誰かがこの幕屋に行ったらここが扉だとすぐわかるんです 그런 것처럼 そのように 도피성을 향해 달려가면 逃れの町にこう走っていくと 길표와 표목이 있어서 この標柱と道しるべがあって 누구든지 쉽게 찾아서 誰であっても簡単に見つけて 도피성 안으로 들어갈 수가 있는 逃れ 겁니다. の町の中に入っていけるんです 여러분 목사님이 중국에 가서 말씀을 전한 적이 있는데 僕先生が中国に行って御言葉を伝えたことがあるんですけれど 마인드 강연을 하신 거예요. マインド講義をされたんです 초청을 받았지요. 招待を受けました 근데 말씀이 끝나고 난 뒤에 御言葉が終わってから 어떤 부인이 질문을 하는 거예요. あるその夫人がこの質問をしたんですね 목사님 마음이 너무 어렵습니다. 僕先生心があまりにも辛いです 예, 얘기해 보십시오. 話してみてください 우리 아이들이 학교를 다니는데 私の息子が学校に通っているんですけれど 하라는 공부는 안 하고 しなさいという勉強はしないで 세상의 학생들이 보는 앞에서 선생님을 때렸습니다. 学生たちが見る前で先生を殴りました 이게 사람입니까? これが人ですか 내 아들이지만 사람이 아닙니다. 私のもう子だけれども人じゃありませんこの子 어떻게 は 자기를 가르쳐주는 선생님을 때릴 수 있단 どうして 말입니까? 自分を教えてくれる先生を殴れるんです 어떻게 か 아들을 키워야 될지 どうや 모르겠습니다. って子供を育てればいいか分かりません 목사님이 대답을 해주셨어요. 僕先生が返事をしてくれました 아주머니 아들이 선생님을 때린 게 아닙니다. おばさんの息子が先生を殴ったわけじゃありません 아니라니까요. 違いますよ 우리 아들이 선생님을 때렸다니까요. 私の息子が殴りました 같은 반에 있는 아이들이 다 봤어요. 同じクラスにいた人たちがみんな見ました 제가 학교에 가서 확인했다니까요. 私が学校に行って確認をしました 아닙니다. 違います 아주머니 아들이 선생님을 때린 게 おば 아닙니다. さんの息子が先生を殴ったわけではありません 아주머니 아들이 그런 게 お 아니고 ばさんのその息子がしたんじゃなくて 악한 영이 아들의 마음속에 있어서 悪な霊が息子の心の中にあって 아들은 선생님을 때리고 싶지 않고 息子は先生を殴りたくないし 선생님 말씀을 듣고 싶고 先生の言うことを聞きたいし 또 공부하고 싶고 また勉強をしたいし 착한 사람 되고 싶고 いい人になりたいし 또
또 성공하고 싶고 また成功したいし、 좋은 직장에 취직하고 싶은데 良い職場に就職をしたいんですけれ 아들의 ど、 마음에 악한 영이 있어서 息子の心の中に悪な霊があって、 자기는 그러고 싶지 自分 않지만 はそうしたくないけれど、 악한 영이 그렇게 한 겁니다. 悪な霊がそのようにしているん 악한 です。 영이 아들의 마음보다도 더 강하기 때문에 悪な霊が息子の心よりも強いから、 아들이 그리로 끌려간 것 息子 뿐입니다. はそちらに引っ張られていっただけで 근데 す。 악한 영보다 더 큰 힘이 아들의 마음에 온다면 息子よりもこのもっと強い悪な霊が来れば、 아들은 그런 삶을 살지 않게 될 겁니다. 悪な霊よりも強いものがやってくれば、息子は 그럼 このそういきません。 악한 영보다 더 강한 힘은 それと 뭡니까? 悪な霊よりももっと強い力は何ですか？ 그게 예수님 아닙니까? それはイエス様じゃないですか？ 예수님의 말씀을 믿고 구원을 받으면 イエス様の御言葉を聞いて救いを受ければ、 성령이 내 마음에 들어오는데 御霊が私たちの中に入ってくるんですけど、 성령이 내 마음에 들어오면 御霊が私たちの心に入れば、 사탄을 이기는 거예요. サタンに勝つんです。 죄를 이기는 거예요. 罪に勝つんです。 슬픔도 이기고 悲しみに勝って、 고민도 이기고 悩みに勝って、 욕망도 이길 수 있는 거예요. 欲望にも勝てるんです。 이때는 아멘 하는 こ 거예요. の時にアメンをするんです。 한 시간이 이제 넘었는데 인색한 마음을 가지면 돼요. この1時間ももう超えたのに、それをもったいぶってていいですか？ 가끔씩 아멘도 해야 내가 신이 나지. 時折アメンもしてくれないと私も楽しくないですよ。 아멘. 여러분들은 절대 고살자가 아닙니다. 皆さんは決してその悪意を持って人を殺した殺人者ではありません。 성경이 말하는 고살자는 사탄을 말하는 겁니다. 聖書が話している悪意を持って人を殺した者はサタンを言うんです。 여러분들이 죄를 지었다면 皆さんが罪を犯すならば、 그것은 계획하고 죄를 짓는 게 아니고 それは計画をして罪を犯すんじゃなくて、 실수로 죄를 짓는 겁니다. 過ちで罪を犯しているんです。 여러분들은 오살자입니다. 皆さんは知らずに人を殺したものなんです。 여러분들은 도피성에 들어갈 수 있는 자격이 있는 겁니다. 皆さんは逃れの町に入れる資格があるんです。 예수 그리스도의 보혈은 イエス・キリストの血潮は 여러분들의 모든 죄를 씻어서 皆さんのすべての罪を洗って、 여러분들을 거룩하게 만들고 皆さんを聖なるものにして、 여러분들을 의롭게 하고 皆さんを義人にして、 여러분들을 깨끗하게 만들어 놓았습니다. 皆さんをきれいに作っておきました。 아직 구원받지 않은 사람이 있다면 まだ救いを受けていない人がいるならば、 오늘 여러분들이 마음을 결정하면 됩니다. 今日皆さんが心を決めれば大丈夫です。아, 내가 고살자가 아니구나. 私が悪意を持って殺したものではないんだ 나는 な。 오살자구나. 私は知らずに人を殺した殺人者 그럼 なん 내가 だな。 도피성을 향해 달려가면 되겠네. ならば私はノワールの町に向かって走っていけばいいんだな。 근데 지금 이 시대에는 도피성으로 달려갈 필요도 없습니다. 今この時代にはノガルの町に走っていく必要もありません。 그냥 말씀을 믿으면 됩니다. ただ御言葉を信じればいいんです。 로마서 8장 1절. ローマの8章1節。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。 예수 안에 있는 생명의 성령의 법이 너를 죄와 사망의 법에서 해방하였느니라. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 2000년 전에 2000年前に 예수 안에 있는 생명의 성령의 법이 イエスの中にある御霊の原理が 너를 죄와 사망의 법에서 あな 해방했다. たを罪と死の原理から解放しました。 2000년 전 십자가에서 2000年前の十字架で 여러분들의 모든 죄를 예수님이 씻어주시고 皆さんのすべての罪をイエス様があがなわれて 여러분들을 깨끗게 하시고 皆さんをきれいにして 여러분들 의롭게 하시고 皆さんを義人にし 여러분들을 て 거룩하게 하시고 皆さんを聖なるものにして 이미 여러분들을 온전케 놓으신 すで 겁니다. に皆さんを全うして置かれたんです。 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。 이는 그리스도 예수 안에 있는 생명의 성령의 법이 너를 죄와 사망의 법에서 해방하였느니라. なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなたを解放したからです。 우리는 예수 그리스도의 보혈로 말미암아 私たちはイエス・キリストの血潮によって 죄에서 해방받고 罪から解放されて 사망에서 死 해방받고 から解放されて 율법에서 해방을 받은 겁니다. 立法から解放されたんです。 우리의 모든 죄는 십자가의 보혈로 씻어졌고 私たちのすべての罪は十字架の血潮によってあがなわれ 우리는 て 예수 피로 영원히 온전케 되었다고 성경은 말하고 있습니다. 私たちはイエスの血によって全うされたと書いてあります。 중국에 사시는 그 아줌마 아들이
선생님을 때린 게 아니고 中国に住んでいるその夫人の息子が先生を殴ったんじゃなく 아들은 て 그렇게 하고 싶지 않은데 息子はそうしたくないけれど 아들 마음속에 있는 사탄이 息子の心の中にあるサタンが 공부하기 싫게 만들고 勉強したくない心を与 마음 えて 꺾기 싫게 心を 만들고 折りたくないようにさせ 선생님 て 때리게 만들고 先生を殴らせて 죄를 짓게 만드는 거예요. 罪を犯させるんです 우리 안에서 죄를 짓게 만드는 그 고살자가 우리가 아니고 사탄이라는 겁니다. 私たちの中でその罪を犯させるそのものはサタンなんです 다만 우리는 육체를 가지고 있기 た 때문에 だ私たちは肉体を持っているから 사탄과 상관없이 실수로 죄를 범하는 것 뿐이에요. サタンと関係なく過ちで罪を犯すだけなん 우리 です 하나님 앞에 오살자지 고살자가 아니라는 겁니다. 私たちは神様の前で悪意を持って人を殺したものではなく過ちで人を殺したものだということです 2000년 전 십자가에 못 박히신 예수님은 2000年前に十字架につけられたイエス 이미 様は 우리를 도피성 안에 들어가게 해 놓으신 すでに 거예요. 私たちを逃れの町に入れるようにしておいたんです 우린 이미 도피성 안에 있는 겁니다. 私たちはすでに逃れの町の中にいるんです 예수님 죄를 씻어 주시고 イエス様が十字架を 예수님이 洗 우리를 って 거룩하게 하시고 聖なるものにされて 예수님이 우리를 도피성 안으로 옮겨 주신 イ 거예요. エス様が私たちを逃れの町の中に移してくださったんです 도피성은 예수님의 그림자고 逃れの町はイエス様の影であって 천국의 그림자인 겁니다. 天国の影なんです 여러분 확실히 여러분들은 도피성 안에 있습니까? 皆さんは確かに逃れの町の中にいますか 여러분들은 오살자가 맞습니까? 皆さんはこの過ちで人を殺したものであっていますか 예, 그렇다면 여러분들은 도피성 안에 있는 게 なら 틀림없습니다. ば皆さんは逃れの町の中にいるものです 오늘은 오전엔 여기까지 말씀을 今 드리겠습니다. 日の午前はここまでにいたします 기도하겠습니다. お祈りします 살아계신 아버지 하나님 감사합니다. 生きている父なる神様感謝いたしま 오늘 す 도피성에 대한 말씀을 今日は 나누었습니다. 逃れの町について話し合いました 도피성은 예수님에 대한 그림자인데 逃れの町はイエス様に対するその影です 우리가 예수 그리스도의 보혈로 구원을 받고 イエス・キリストの血潮によって救いを受け 도피성 안에 들어오게 된 것을 감사합니다. 逃れの町に入ってこれたことに感謝いたします 정말 악한 사단으로 말미암아 우리가 많은 날 속임을 당하고 살았는데 悪なサタンによって多くの間騙されて過ごしてきました 이제 が 말씀을 통하여 우리가 죄를 사함 받고 御言葉を通して罪の許しを受けて 하나님의 자녀가 되었습니다. 神の子となりました 이번 한 주 동안도 주님께서 한 사람 한 사람 지켜주시고 今週1週間も主が一人一人守ってくださって 또 재앙을 막아주시고 災いを塞いでくださって 하루하루 은혜를 입으면서 살아갈 수 있도록 축복해 주시기를 바랍니다. 日々恵みを受けて切れるように祝福してください 주님께 영광을 돌립니다. 主に栄光を捧げます 예수님 이름으로 기도했습니다. イエスの皆によってお祈りしました 아멘.